আল্লায় কয়টা টেকা দেইন নি? সারর টেকা পায় বেটায়, জান লইলায়, বাজার বারো গেলে খালি মুখ লুকাইয়া আটে। আমারে কয়, "তুমার ভাই নুবা, লন্ডনি, দেশো আইছইন তে, পয়সা দেও না।" আমি তো আর কইতাম পারি না। ও ভাইসাব। ভাইয়া, হ্যাঁ? এ, শামিম নি বে? জি ভাইসাব। কিতা কররা ভাইসাব? না রে ভাই, কুন্তা নাই, অউ কদুর খেত দেখরাম। আইও, অনো আইও। জি, জি, জি। অনো আইও, অনো আইও। অউ দেখ, কিরাত বড় বড় কদু আইছে, মাশাআল্লাহ। অউ সামনের বাজার বারে মনে অয় নিয়া কিছু বেচতা পারমু। পয়সা কড়ি নাই রে ভাই, বুঝছত নাকি? আল্লাহ, ই কিতা কইন ভাইসাব? ভাইসাব, হ্যাঁ? মাইজে কইলা কি? বড়গুরে আগে কইস, বড়গুয়ে কইলে আবার দিবনে মাইজমটায় পয়সা। আপনে কইতা, কইয়া মাইজিরে কিছু ঔষধর পয়সা লই আইতা। আগর দিন নাই রে ভাই, আগে আমার ভাই আমার কথায় উঠছে বইছে, বালা পয়সা দিছে, এর লাগি দেখোস না নি, ই বন্ধ, কত জাগা কিনছি। আগে বিয়ার আগে জি। বালা পয়সা দিত, আমারে খুব বিশ্বাস করতো। আমি প্রত্যেক বাজার বারে গেলেউ পিয়নে কইতো, "ভাইসাব, আপনার চিঠি আইছে।" এখন অউ যে ফোন বার অইছে, অউ ফোনটাও আমারে হ্যালো কইতো সময় পায় না, হে বুলে খুব ব্যস্ত থাকে হি দেশো। আর রাইত দিন তার বউর লগে ভিডিও কলে মাতে, আমার লগে এক কথা মাতে না। আইছে তো দেশো। আমি রে বউ শুনা অনকু। ও ভাইসাব, এ? ইনো কুনু কেউ ইন্ধন উন্ধন দেন নি ভাইসাব? ভাইসাব রে। হউর বাড়িত, হ্যাঁ? হউর বাড়িত ইতা করের? আমি ভাইসাব, অখান চিন্তা কররাম, ও আপনে যেন কইরা, এবারে চিন্তা কররাম বুলে রে, ভাইসাব তো ইলা আছলা না। নিশ্চয় কেউ ইন্ধন দিয়া ভাইসাবরে ই নষ্টটা করছে। না, ভাইগুর মাথা খাইলিছে বেটিয়ে। অউ যে বেটি, সুন্দর বেটি বিয়া করাইছলাম। ভাইসাব। আমারে কইয়া কিছু লইয়া দিন না কেনে। পয়সা? জি। এ পাগল, আমি কই কিতাবে বুঝস না নি? আমার ভাই অনে আমার কথাত নাই বে। তুই দেখ, ও তার বউর লগে মাতিয়া যুদি আত করতে পারস, বউয়ে যেখান কয় অখান হুনে রে ভাই। ও কদিন বাদে বাদে হুনছি, আমি বাজারো গেলে খবর পাই না নি। অউ যে তারার গাঁওর তো আইন মানুষ, এরা কয় রে ভাই, তুমার ভাইয়ে জাগা কিনা ভরিলার হউর বাড়ি। ইয়া মালিক, ইয়া মালিক, ইয়া মালিক, ই কিতা কইন ভাইসাব? আয়, আয়। ইয়াল্লা, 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 ইয়াল্লা। ও ভাইসাব, ওতা কররা নি? ভোর তোলা তুই মাতিয়া লাভ নাই, ও আমার বউগুর কমরো কতদিন তাই খালি কয়, কমরো তোরা। ইতা কিতা করতো, কত জমানা থাকি কছাইন, ও ওতা বড় অইলে আমরার, জি, জি, ও জি, তাই বেটি রাতু, হি? জি, জি। ও, ওতা মাইজে নু কইছইন লইয়া যাইতা ভাইসাবরে। এ, দেখবা না কইয়া। অখন গেছলে নি বাড়ি ভাই? না, আমি তো আপনার লগে পয়লা দেখা করলাম। ও, ভালা অইছে রে ভাই। তে যা, আমি আইরাম। আচ্ছা। আইরাম, হে মনে অয় আছে ঘরো, বারোই দিতে পারে, দেখিস, জিও করিস, বউ আইছে, আমি দেখমু নে কইতাম পারি। আমি বইমু না, ভাইসাব। হ্যাঁ? লক্ষ্মী আইসাব না, আমারে কইয়া। আমি কইমু নে রে ভাই, খামাইতো না। হ্যাঁ? বেটিরে কইতে অইবো, বেটিরে কইস। দেখমু নে কইয়া, না অইলে আপনার তরফ তনে আমারে দিন। বিয়ালে যাইবে কি না, থাকবে দুই একদিন। দেখি, থাকার দিন বুঝি যেন পরিস্থিতি বালা, তে থাকমু, নাইলে যাইমুগি ভাইসাব। আজ যাইবার সময় অউ যে নে কদু ফুজি লাগি। আচ্ছা। কদু আর অউ যে বালা মুলা অইছে বে। অইছে নি ভাইসাব? অয়, অয়। মুলা অইছে, এর বাদে উরি টুরি। ওতা নিবে নে রে বাবা। ও, মনো অইছে ভাইসাব। এ আল্লাহ, মাইজে নু কইছইন তো বিরুন, বিরুন চাল বিরুন নিবার বেশি করছি না, দুই কেয়ার করছিলাম। করছইন নি? অয়। তে বিরুন চাল দিন জানো, কইছইন মাইজে। আচ্ছা, নিবে নে। আচ্ছা। ফুজিয়ে খাইতা না, তে কে খাইতা? ও, তে আর ভাইসাব, আমি যাইতাম কি নি ভাই? যাগি, যাগি রে ভাই, ও দেখ কি জাত খেউ। ওই দেখ, ওই দেখ কদু, ও দেখ, দেখ। বালা কদু যত আইছে ভাইসাব। আইছে, আইছে, আইছে। ইয়া মালিক। ও, ওটা বেশি উনকে চলতাম আমি। না, ওটা বেশি চলতাম। ভাইসাব। ইখান কইলে কেউ বিশ্বাস উশ্বাস করতো নায়। আপনে ইখান কইন না জানো, বুলে ওটা বেচি চললাম। ইখান কইলে কইবো লন্ডন নি তার ভাই থাকার কদু বেচবো নি। ইখান কইন না জানো। বিশ্বাস করে না, হাছাউ কইছো। ও, কেউ বিশ্বাস করতো না আপনার। মাইনষে বিশ্বাস করে না, মাইনষে মনে করে আমার ভাই ও পাগল আখান পালা খায়। না, না, ই বুঝলাম, আপনার কথায় বুঝলাম, যেন হউর বাড়ির চল্লাত পড়িয়া তাইন একবারে বরবাদ অই গেছইন ভাইসাব। ওই তো মাতিস না ইতা, হুনলে সমস্যা দিত না তোরে। দেখ, তুই ফোন করে ভাই, 2 টেকা পাইলে তো আমার লস না, হ্যাঁ? তাইনর বউরে কইলিতাম নি? ও বউরে কইস, বউরে কইস। কইতাম নি? ইতা তারে কইয়াও লাভ অইতো না, বেটিয়ে না কইলে দিত না। তে কইলিম নে, পাবি। ওই চাবি বেটির আতো। আচ্ছা ভাইসাব, আচ্ছা, যা, আচ্ছা। যা রে ভাই, যা। যাই গে ভাইসাব। ওই, যা। জি, আচ্ছা, আপনে আউক্কা। খাইলাইস গিয়া, জি, আচ্ছা, আমি গিয়া খাইমু নে ভাইসাব। তোর ভাবিরে কইস। জি, আচ্ছা, জি, আচ্ছা। যা। দেখি। মানে, বিলাল ভাইও 150টা টেকা পাইনি, দিনকুর হউ যে সার আনবার সময় টান পড়ি গেছিল রে বা। হায় আল্লাহ। তকদির। ওগো, চাচারে কইও নানি আমার এখান সাইকেল কিনে দিতা। আর আমার লগর সকল দিন তাইন সাইকেল চালায়। চাচারে ইখান কওয়া যাইতো না, যুদি চাচিয়ে হুনইন, তে তে চাচিয়ে রাগ করবা, বুঝছো নি? ও বা, ওঠো। তুমার আব্বায় আগর মাইয়া ধান তুলিয়া বেচিয়া আনলে তুমারে এখান কইমু সাইকেল কিনিয়া দিতা, হে? বুঝছো নি বাবা? আচ্ছা। অন যাও, ঘরো যাও। বাবা, আও। কই যারায়? যাও, আম্মায় কাপড় মেলিয়া আইরাম, তুমি ঘরো যাও। ও পুত, জালখান ঠেলা দিস রে পুত, আম্মা আইরাম কাপড় মেলিয়া। ও ভাবি, কাপড় ধইরায় যে, তে কইলায় না কেনে? আমার আর দুখান কাপড় আছলো, অগুন তো ধইয়া দিলাইলায় নি। ও বইন, আজকে তো আর জানে মানের না, হারা দিন কাম করছি। ভাবির জানো বড় বেচেত বেচেত লাগের, কাইল ধইয়া দিমুনে। ও ভাবি, ছোট ভাইরে দিয়া একটু স্যুপ আনাইছলাম, তুমার ভাইয়ে কইছলা খাইতা, অগুন তো একটু রেডি করিয়া দিলাই রোগো। ও, স্যুপ? আচ্ছা, যাও, আইয়া দিমুনে ভাবিয়ে। আও, আমি যাই ভাবি। আল্লাহ এক কপাল দিছলা। হায় রে আল্লাহ। না, সোনাই আর কদিন যাতা? সোনাই তো কি অই গেছে? এ, তালই করে ভাইনি। ওই, ওই, কই যাওয়ার? তো আপনার বাড়ি রওনা দিছি। আমরার বাড়ি যাইতায়? তো তে, আইও। ভালা আছইন তো? আমি আর কই, ওই, আমি আর কই যাও। পুরি যাওয়ার কারণে একটু পানি দিয়া আর ঘরে যাইতাম। ও, আচ্ছা। পেটো ভুক লাগছে, আইও। আচ্ছা, ঠিক আছে। আইও, যাই। খবর পাইয়া আইছো? জি, দুলাভাইর খবর পাইয়া তো আইছি উড়া তাড়া করি, বুঝছইন নি? ভালা লাগছে। এখন মাইজিয়ে কইছইন, ইটা পিঠা চিঠা করবা, দুলাভাইরে রুশে লইয়া গিয়া। ও আমি রুশে আইছি, বুঝছইন নি, রেডি অইয়া। আচ্ছা, আচ্ছা, ঠিক আছে। তুমার তার তো দামি বেশি। জি, জি। আর বাইরা দেশ থাকি তো আইছইন, বুঝরায় তো। আমরার দেশর পিঠা চিঠা এগুলা খাওয়ার লাগি তারা পাগল। পাগল। বুঝছইন নি কিতা কইছি? ওই আমরা ঘরো নে আর আমরা এই না আর হততা পারইন না। আগে ইতা জানে মরিয়া করছইন, খাওয়াইছে। ঠিক আছে। তো ভাই, তা খেত কামাই ওটা দিন বাদ যান না। ওটাই চল রে ভাই, ওটাই চল। আইছো, থাকো দুই দিন, বুঝছো নি? জি, থাকমু, কিতা? তুমি থাকলে ভালা লাগে আমরার। আচ্ছা। হ্যাঁ। কই যে ভাই? ভাই, বাজারো যাইতাম। বাজারো কেনে? ও, ভাবিয়ে কইছইন স্যুপ খাইতা, আস্তা ধরি তান জানে চাইছে। ওই, ওই, আচ্ছা। স্যুপ আনি গিয়া স্যুপ খাইতা, বেটে স্যুপ ভালা পায়, ঠিক আছে। কিতা বে জাকারিয়া, ভালা আছত নি? আইজ দেখি যে সুন্দর অইয়া বার অইছত। বাপ রে বাপ। ও, বুঝছি, দুলাভাই আইছইন এর লাগি। তুইও মনে লন্ডনি অই গেছত। ওই রে বা, তালই করো ভাই, তুমার কাছে তো লাগবো আমারে লন্ডনি। তুমিও তো আমার থাকি কম বেশ বাস দিয়া বার অইছো না। তো দুলাভাই কিতা লাগিস ভাঙ্গিলিছইন নি? না রে বা, লাগিস তুমার দুলাভাইয়ে ভাংতা নায়, যতদিন তুমি তাইন না আইছো। আর লাগিস ভাংলে হে কিছু কইতো পারবো। আমার ইবারে মনো কয় দিতে অইতো নায় কুনতা, বুঝছো নি কিতা? গতবার আমারে দিতো আছিল পাঞ্জাবি একটা আর কিতা, আমি কইছি, "বে, ইতা দি কিতা করতা, আমি খেতর মানুষ।" কইছে, "রে, তে আর দিতাম নায়, কত টেকা দি জিনিস আনি তুমি নেও না।" মনো অয় গুসা করিলিছে, ইবার দিতে অইতো নায়। না রে বা, ইতা কিতা কও? তুমার লাগি আনবা না কিলা, তুমার লাগিও আনবা। তুমার লাগি আনছইন, আমি খবর পাইছি। চিন্তা করিও না, তুমারও আছে। অয়, খবর পাইবে, হে ভাই, তার সম্পর্ক ভালা, তার সম্পর্ক ভালা তুমার বইনর লগে, তার ভাবি। ঠিক আছে। খুব মিশে। ঠিক আছে, তো অনে কই বাজারো যাইতে? জি, তে যাইগি ভাই। তে যা, আইও সকাল। জি। হেনো আইছে, আচ্ছা, যাও, একলা আইরাম, আইরাম, দেখা অইবো না। ওকে, ওকে। আল্লাহ। আসসালামু আলাইকুম ভাবি। শামিম নি রে ভাই? জি ভাবি, ভালা নি ভাবি? কিতা খবর ভাই, ভালা নি? জি ভাবি, ভালা আছি। ফুফুজিয়ে কিতা, ওটা তান শরীর ভালা নি? না ভাবি, বেশি ভালা উলা নায়। কোমর লইয়া উঠতা উঠতা পারইন না। সংসারর বেজালর কারণে রে ভাই যাইতাম পারি না, বুঝছো নি? আর মেজো ভাই লন্ডন থাকি আইছইন, আরো বেশি ঝামেলা। আর সব কাম কাজ যা আছে সব তো আমার করা লাগে। কেনে ভাবি? তাই তো কাম কাজ করতো পারে না, লেখাপড়া করছে সব সময়, কাম কাজ করছে না কুনুদিন, বুঝছো নি? কাম কাজ করতো পারে না, হকলতাই আমার আতো দায়িত্ব। ও ভাবি, খালি লেখাপড়া করছইন আর কাম কাজ কিতা শিক্ষা আইছইন না নি? কিতা করবায় রে ভাই? দেখলাম আপনে আওয়ার পর তনে টোটো কাম কইরা কইরা যাইরা ঘর সংসার লইয়া। আমার সমস্যা অয় না রে ভাই, আমার কাম কাজ করতে ভালাউ লাগে, অসুবিধা নাই। মাইজে কইছইন আপনে সময় পাইলে যাইতা। আচ্ছা, বুঝছইন নি? যাইমুনে আর। ও ভাবি, আমি কইলে যাইতে। পয়সা বেতন পাইমুনি, টেকা পয়সা কিছু ইবার খুঁজলে। আর টেকা পয়সার কথা কইস না রে ভাই, বুঝছস নি? অখন হে তো আর আমরার কথায় চলে না, আমরার কথা অখন আর বিকে না। তে এখন সবতা বউর কথায় করে, হউর বাড়িত গিয়া আশয় বিষয় যা আছে সম্পূর্ণ হনউ করে রে ভাই। অয় ভাবি, বড় ভাইসাবে তো আমারে কইলা, এখন তাইন বুলে বড় ভাইসাবর কথাই হুনইন না, আপনার কথা হুনইন না। ইস, দেখউক্কা চাই, বিয়ার আগে দেখতাম, ভাইসাব আমরার বাড়িত গিয়া দুই তিন রাইত থাকতা, বড় ভাইসাবর কথা মতন চলতা, আপনার কথা হুনতা, কিন্তু বিয়ার পরে একবারে বরবাদ অইগেলা। চিন্তা কররাম আমি পাইমু কিনা আল্লায় জানইন। ওই রে ভাই, হুন, আমিও ডাক্তার দেখানিত যাইতাম যাইতাম কইয়ার, দেখানি আর অয় না, বুঝছস নি? টেকা পয়সা নাই, কেমনে দেখাইতাম? গতবার ধানর উড়া লইয়া পড়ছিলাম, অউ আমার কোমরর বেদনার লাগিয়া অখন উঠতাম পারি না, বইতাম পারি না। আচ্ছা, ওই দেখ, আমি তোরে লইয়া নু বইয়া গপ করতাম, আয় ঘরো আয়। জি, ঘরো আয়। আটকা। ইটা মাতমুনে পরে, আয়। ওই ভাবি, বড় চিন্তাত ফালাইলা আমারে। কপালর মন্দ রে ভাই। জি। ধনর শরিক পাঞ্চ ভাই, কপালর শরিক কেউ নাই। আসসালামু আলাইকুম ভাইসাব। কিতা বা খবর ভাই? কিতা কররায়? জি, আপনার শরীর ভালা নি ভাইসাব? আছে ভালা। তুমি কই থাকি? ও তো ভাইসাব, মাইজিয়ে পাঠাইছইন। মাইজিয়ে তো এ তো ভাই, তুমরা মাতো। এ ভাই, মাইজিয়ে তুমি মাত শেষ করিয়া ভিতরে আও। দেখি ভাবিয়ে তুমার লাগি চা নাস্তা করি, হ্যাঁ? জি, আচ্ছা, জি, আচ্ছা। মাত শেষ করিয়া। আর কিতা কররায় তে? জি না ভাইসাব, ও তো মাইজিয়ে পাঠাইলা কি আপনার তাই। বুলে, "যা, তোর ভাইরে গিয়া কইস, আমার শরীরটা বেশি খারাপ, ঔষধের টেকা তো শেষ অইগেছে ভাইসাব।" কইলে, "আমার ভাইপুতরে কইলে দিবনে রে বা, আমার কথা হুনলে।" আইছি রে ভাই, 3 হাপ্তা অইছে। অখন টেকা পয়সাও শেষ অই যার। আচ্ছা, আইছত, যা ঘরো যা, রেস্ট কর। আচ্ছা, দেখা যাউক। ভাইসাব, 2টা বছর তনে মাইজি হুতনো, কোমরটা লইয়া উঠতা পারইন না। যতখান কষ্ট মষ্ট করি পারি আমি ভাইসাব ডাক্তার দেখাই, ঔষধ কিনিয়া নেই। আর আপনারা দিলে তো ভাইসাব আমি নেও মাইজির তলেই খরচ করি। বাঁচতা উচতা না ভাইসাব। আমার কথা অইলো, মারা যাওয়ার আগে যতখান পারি রে বা ভাইসাব, সেবাটা কইরা দেই। সাহায্য করবা নি ভাইসাব আমারে? অয় রে ভাই, হুনছি ফুফুজির শরীরও বেশি খারাপ। ইবার মনে অয় ফুফুজিরে গিয়া দেখতাম পারতাম নায়। হুন রে ভাই, তাইন কইরা তান বাপর বাড়ি যাওয়া লাগবো। আর ইখান তো রে ভাই শরমর জাগা, না গেলে কিতা অইবো নি? বুঝছি ভাইসাব, হ্যাঁ, আপনে ভাবিরে লইয়া আপনার হউর বাড়ি যাইবা, আমার আম্মারে গিয়া দেখতা নায়। অসুবিধা নাই। জি। আরে ভাই, নাস্তা করি যা। আইরাম ভাবি, আইরাম। দেখো আপনে, ইবায়দি হউর বাড়ি জাগা কতখান কিনিয়া বয়না দিয়া রাখছি, বাকি টেকা এখনো দিতাম পারছি না। বুঝছি। অনু, ওবা, অনু আইছে তাহলে কর ভাই। আইছত নি বে? ও, জয় ভালা আছইন নি? ও, আমি শুনলাম যে সকালে আইরে। ও তো বুঝইন নি, বারাইছি সকালে, আইতে আইতে একটু বেল ফালাইছে, লেট অই গেছে। ভালা আছইন নি? গাড়ি উড়ি পাইছত না রাস্তাত? গাড়ি পাইছি, মানে, যাই, গরো, দে তার লিয়ে আই, আইও, আইও, আইও। যা, গো, যা। আইও, তুমি আইও। ভাবি, মাইজির শরীরর অবস্থা খুব বেশি খারাপ, এর লাগি আমি আইছি। ভাইসাবরে তো বউত কইলাম, দিতা নায় ভাবি, আমারে কইলা যে ভাই, ইবার পয়সা নাই। ও ভাবি, আপনে একটু কইয়া দেখইন না ভাইসাবরে। ভাইরে, তোর ভাই আওয়ার পর থাকি একজন বাদে আরেকজন খালি টেকা করে। কয়জনরে দিতা কছাইন? আর আমি অখনো হুনছি তোর ভাইর আতো টেকা নাই। আইছইন তো 2 সপ্তাহ অইছে। আইছইন মান থাকি খালি এইন খুজইন, হেইনর অতা সমস্যা, এইন পেটো বেদনা, হেইনর পিঠির বেদনা। অতউ খালি মানষে কয় আইয়া। কারে দিতা, কারে না করতা, কছাইন? জি ভাবি, ইখান ঠিক আছে, কিন্তু আমি তো তাইনর ফুফুর ঘরর ভাই ভাবি। আমার তো একটা দাবি আছে না নি ভাবি? হুন রে ভাই, অখন আমি কিলা কইতাম? আমি হিদিনকু হুনছি তান আতো কুনু টেকা নাই। তারপরেও দেখমুনে আমি কইয়া। ও ভাবি, লক্ষ্মী ভাবি, বেশি দিন বাঁচতা উচতা নায় মাইজি, বেশি দিন বাঁচতা উচতা নায়। যতখান পারি নিজে করলাম আর কি ভাবি। আর যদি আপনার উছিলায়, তো ভাইসাবে দেইন আমারে 5000টা টেকা ভাবি। দিলে মোটামুটি 15 দিনর ঔষধ অইযিবো ভাবি। আচ্ছা রে ভাই, চিন্তা করিস না, আমি বুঝাইয়া কইমুনে। যদি তান কাছে থাকে, তাইলে আমি তোরে দিমু। ও, তে পাইতাম নায় ভাবি, নায় নি? না রে ভাই, মনে অয় পাইতে নায়। তাইন হুনছি আমরার বাড়িত যাইতা। আমরার বাড়িত গেলে তো কিছু টেকা লাগবো না নি? আর আমি হুনছি আত খালি। পাইতে নায় রে ভাই। ও শামিম। জি, জি ভাবি। ও, আইরাম। ভাবি তে যাই, বড় ভাবি ডাকরা। ওই, যাও। যাইতায় না নি তে? হি ভাই ইনো কাম উম কররা, ধান টান অতা যে কররা, আর সবতা অউ ভাবির কাছে ডিবির মাঝে হারাইন। ইনো গেলে পাইবা, যাও। কেউ যেন জানে না। ধর। 5, 6, 7, না, 760 টেকা আছে, বুঝছস নি? নিয়া ফুফুজির চিকিৎসা কর। ইগুইন ভাবিয়ে ডিম বেচছিলা, আর তোর ভাইয়ে আত্তা আত্তা কদু বেচইন যেন, অউ কদু বেচার ডিম বেচার টেকা, বুঝছস নি? আর হুন, তোর ভাইয়ে কইছইন, ফুফুজিয়ে বুলে বড় শখ করি বিরন চাউল খাইন, বুঝছস নি? তাইন চাইরটা বিরন ভাত অইলে আর কিচ্ছু তান লাগে না। ভাবিয়ে ধান তো তুলছি না নি, কুটাইলে 5-6 কেজি রাখমু, ফুফুজির লাগি আমি দিমু, খবর দিলে তুই আইয়া নিস। ও ভাবি, ইবার দেখলাম ভাইসাবে আমার লগে যেলা মাতরা, লাগের আমি তাইনর আপন ফুফুর ঘরর ভাই লাগি না। ও ভাই, মানুষ বিদেশ গেলে গিয়া চউখ বদলি যায়, টেকা পয়সা আতাইলে, বুঝছো নি? খালি তুমারে নায়, আমরার লগেও কিন্তু আমরা সুখে উখে নাই রে ভাই, বুঝছো নি? আছি আর কি, কিতা করমু, মাইনষে হুনলে শরম। কিন্তু ভাবি, বিয়ার আগে তো ভাইসাব ইলা আছলা না ভাবি। হুন রে ভাই, বিয়া করলে না নি, বেটাইন আর আগর মতো থাকে না, বদলি যায়। আমারে যে বড় কথা কইছইন, কইলা হউর বাড়ি যাওয়া লাগবো, কিন্তু আমার মারে গিয়া দেখতা পারতা না। তোরে আগে কইলাম না নি, তার অখন আশয় বিষয় যা আছে, যা যুক্তি সব হউর বাড়ি গিয়া করে, এনো আর তার কুন্তা নাই, আমরার কথার অখন কুনু দাম নাই, বুঝছো নি? ইতা মাতিও না। আচ্ছা গো, আচ্ছা, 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 দেখি দোয়া করিও মাইজির লাগি, আর দুন ভাবি সুযোগ পাইলা, ভাবি আইও ভাইসাবরে লইয়া। আচ্ছা, আমি চেষ্টা কররাম, ধান উন তুলিলাই, তুলিয়া একবারে যাইমু, বুঝছস নি? আচ্ছা ভাবি, আচ্ছা, তুমিও যে মায়া করছো ভাবি, আমি আসলে লাগের আপন মার পেটর বইনর মায়া পাইরাম রে গো ভাবি। আমার যদি রে ভাই তৌফিক আর থাকতো, তে দিলাম নে ফুফুজিরে, বুঝছস? না, জি না ভাবি, জি না, জি না। ভাবি, আমি খুব খুশি অইছি ভাবি, আপনে তো দেইন না পয়সা, রাখিলাও। না, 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 ইগুন রাখ। আপনার মায়া অইলো বড় ভাবি। রাখ। আচ্ছা, আইও। জি, জি, আচ্ছা, বুঝছস নি? জি, আচ্ছা, জি, আচ্ছা। আয়। কই রে বাবু, গরু ভাই, যাইরায় না কিতা? ও ভাই, যাইয়ার গি। তা অইন না কেনে? না ভাই, মাইজির তো শরীর খারাপ, আমি যাওয়া লাগবো রে ভাই। ও আচ্ছা, আচ্ছা। তুমি আছো নি? আমি থাকমু, আমি একবারে দুলাভাইরে লইয়া কালকে যাইমু। ও, অয়, অয় রে ভাই, অয়। অয়, দুলাভাইরে লইয়া যাইও। আমরা বাড়িত তো কইছলাম রে, আর গেলা উলা না, তুমার তান বাড়িত যাইরা। আচ্ছা, আচ্ছা, তাইলে রে ভাই, তে আর যাওগি। আচ্ছা, তো যাই। আচ্ছা, আচ্ছা ভাই, আচ্ছা, আচ্ছা। হ্যাঁ, দেখো, হউর বাড়ি ঠিকই তাইন যাইরা, কিন্তু আপন ফুফু, যে ফুফুয়ে কুলো কাখো করি বড় করলা, অউ ফুফুর বাড়ি যাইন না রে। অউলই, দুনিয়ার লীলা খেলা অউলই। যাও, হউর বাড়ি যাও। যাওয়া লাগতো না আমার বাড়ি। কিতা বা? না, কিতা খবর? বালা নি? না তো, যাওয়ার সময় তুমারে পাইলাম, আস্তাটা দিন পাইলাম না, বুঝছো নি? না, আমি তো ভাইসাব ভাবি আইছইন, তারারে লইয়া দৌড়াদৌড়ি, বুঝছো নি? অয় রে ভাই, তোর ভাই। অয়, অয়। ও গেছলাম। আচ্ছা, ভালা অইছে। মানে তুমি কিছু টেকা দিতে পারবায় নি আমারে রে বা? টেকা কেনে বা? টেকা দি কিতা করতায়? মাইজির শরীরর অবস্থা খুব বেশি খারাপ, ঔষধপত্র কিনা লাগে আমার। কইলাম তো, মাইজম ভাইসাবরে কইলাম রে বা, বুলে, "ভাইসাব, এক 3-4 হাজার টেকা নিলে দে রে বা।" কইলা, "না রে ভাই, আমার কাছে টেকা পয়সা নাই, আমি আমার হউর বাড়ি যাইতাম।" মানে হউর বাড়িটা প্রাধান্য বেশি দিরা কি, আমার মা কুন্তা লাগইন না। যদি পারস রে ভাই, কিছু পয়সা দে আমারে, আমার মার লাগি। মানে এমন সময় তুমি কইছো, আমার গেছে অত বেশি নাই কইয়া, আর ফুফুজির শরীর খারাপ কইয়া আমারে ঠেকাইলিছো। আচ্ছা, উবাও, রাখো দেখি কিচ্ছু করা যায় নি তুমারে, দেখি উবাও। আমার মার লাগি রে বাবা, নাইলে ইতা আইলাম না নে তুমরা কান্দা কাছায়, বুঝছস নি? ও, আমার গেছে বেশি নাই, বুঝছো নি? ও, থুড়া আছে আমার গেছে, এক কাম করো, ও 200 টেকা তুমি নেওগি, আর ইগুন দি আমি ফ্লেক্সি লোড আর মোবাইলো ভরা টরা লাগবো, বুঝছো নি? আচ্ছা রে ভাই, হুন, ফ্লেক্সি লোড ভরবে নে রে ভাই, আমার আম্মার ঔষধের জরুরি দরকার রে ভাই, ও 500 টেকা দিলা রে ভাই, লক্ষ্মী ভাই রে ভাই। না রে বাবা, বুঝরা না, ও যেগুন দিছি ওগুন লইয়া রে বা, শুনা ভাই, নু ভাই, আমার গেছে আমার দরকার আছে তো। ও ভাই, আমার মা তো তোর ফুফু লাগইন, আপন ফুফু রে ভাই। ভাই, ও 500 টেকা দিলা, না রে বা, না, না, আমার দরকার আছে, তুমি ওগুন যেগুন দিছি ওগুন লইয়া যাওগি, আমার দরকার আছে তো। বুঝো না নি তুমি? বেজার অইও না, বুঝছো নি? যাইগি, বুঝছো? যাও, আচ্ছা, যাও, দেখা অইবো নি? আচ্ছা, যাও, ওকে, ওকে, আল্লাহ হাফিজ। লোডের দরকার নাই নি। আমার সাইকেল কিনে দিতে না। সাইকেল দিমু নে বেটা। ও যে দেখছো, ওটা বেচমু না রে আব্বুই। আব্বায় বেচার পরে ওটা থাকি বউত টেকা পাইমু। তুমারে সাইকেল এখান দিতাম পারমু, দুখানও দিতাম পারমু। হুনো, এক কাম করো, তুমি পড়ালেখা করিও ঠিক মতো, বুঝছো নি? অইলে কিতা অইবো, ওই যে চাচা যেলা গেছইন তুমার বিদেশ, ওলা চাচা লাখান তুমিও বিদেশ যাইবায়। খালি টেকা আর টেকা রুজি করবায়। আর আব্বায় ই সময় খুব আনন্দে কাটাইমু দিন। বুড়া অইগেলে ও তুমি আইয়া আমারে লইয়া ঘুরাইবায়। আইজকু যেলা তুমারে লইয়া আমি আটরাম, ওলা তুমি আমারে আতো ধরি ধরি আটাইবায়। ঠিক আছে? এ হুন, তোর ভাবিরে লইয়া তুই যাগি। আর আমার একটু কাম আছে, জাগায় একটু শপিং করে যাইতাম। আর এই সময় একটু বলে মিষ্টি টিষ্টি লইয়া যাইস। যাগি তুই এখন। আচ্ছা, ঠিক আছে, তে আমি যাইগি ভাবিরে লইয়া, আর মিষ্টি মিঠাই ও ফুলকলি তো নিতাম। ও, ওটা লইয়া আইস। একটু বলে নিস বে, তারা একটু মানুষ বেশি। আচ্ছা, নিমুনে, ইতা চিন্তা করিও না, বলে নিমুনে। রেডি নি আপনি? ওকে। ওই বালা। আপনি তো পুরা রেডি হয়ে গেছো। ও। তো আমি যে কইছিলাম, মার্কেটো নিয়া মোবাইল এটা দিতা কিনে আমারে। মোবাইল এটা কিনতে হবে, তুমি একমাত্র। দুলাভাই, আমারে কিন্তু স্যামসাং মোবাইল কিনে দিতে হইব কিন্তু। স্যামসাং? ইটা হইলো ক্যামেরা, সেলফি টেলফি, ইটা খুব ভালা, বুঝছেন নি? তুমি একমাত্র হালা, আর ফোন এটা চাইছো। বরুণী কোনটা চাইছো, হ্যাঁ? জি ভাই। চলো, চলো। ভাবি, আইও তে। ও ছোট ভাই, হুনো, বাজার থাকি একটু দামি মিষ্টি আনবা, বুঝছো নি? ওইটা চিন্তা করিও না, ভাইসাবে আমারে কইছইন, ফুলকলি তনে বালা মিষ্টি নিতাম, আরো যেটা যেটা লাগে, হকলতা নিতাম কইছইন। আচ্ছা, চকলেট ওটা আছে না নি? ওটা আনবা। লইমুনে, লইমুনে, চিন্তা করিও না। বেশি করি আনবা, যেটা দামি, ওটা লইমু। এক কাম করি, আমরা তুরা আটিয়া গিয়া না, আমার পরিচিত গাড়ি আছে, ওখান তনে গাড়ি উঠিয়া যাইমু, কিন্তু একটু আটি গ্রাম দেখি দেখি যাই। কতক্ষণ আমি আটিয়া যাইমু? গ্রাম দেখি দেখি যাইমু, কি অন্য সামনে গেলে। চিন্তা করিও না, ও তো আগন মাস খান শেষ হয়ে গেলেও ধান ফান বেচলে কিছু টেকা বার হইব। আর ও দেখ সবজি টবজি করছি, ওই কয়েকটা বার হইব না নি? ওগুন বেচিয়া তোমার ডাক্তারি করাইব নি। অত চিন্তা করো কেনে? চিন্তা করতাম না, হে তো চাইলে ডাক্তারির টেকাটা দিতে পারতো, আমরা কিতা তার লাগি কম করলাম নি, কও চাই? ইতার আশা করিও না এখন, এখন তো এ বেটা আর তার মাঝে নেই। তার খেয়ালে তো আর হে চলে না। আমার ভাই মুখে দি চাইলে আমারও কষ্ট লাগে, কত মায়া করছি তারে। ওটাও কইরাম, আমরা কম মায়া করলাম নি তারে, পুরো কাকর করিয়া বড় করলাম। আর আইজ সংসারো বিয়া শাদি করিয়া হে বদলি গেল। ও খবর খান লইয়া আমি আটতাম পারি না, হে তো নিজর চউখেও দেখে। পুরা আগন মাসর ধান পাট যা আছে সম্পূর্ণ আমার করা লাগে, তার বউয়ে তো কুন্তাও করতে পারে না, বুঝছো নি? শিক্ষিত বেটি, বুঝছো নি কিতা? তা করছে না কোনো সময়, এর লাগি করে না। তুমি তো কররায়, এর লাগি বালা আছো, বেমার আজার কম পড়রায়, বুঝছো নি? খামতা খাটা বালা। কোনো সময় করা লাগে না, বুঝছো নি? বিয়া শাদি হওয়ার বাদে সব বেটিন্তেও কাম করইন। মন্ত্রী অকলেও গিয়া দেখো ঘরো রান্দা, তাই চাইলে আমার লগে সাথ দিতো পারতো, সাথ দিতো না। সাথ দিতো, এখান ঠিক আছে, তাইও বাচ্চা বেটি। এ, কিতা রে ভাই, আইছত নি দিয়া? ওই দিয়া আইছি, তারাও আমারে কইছইন থাকার লাগি, থাকছি না, বালা লাগে না, কই আইয়ে পারি। আর তাইন আছইন যে বালা লাগি আইলাম। ও, বালা করছত, বালা করছত। তার হউর বাড়ি গেছে, হে তার থাকো। অনে, তোরে এখান কথা জিকাই। কও, কিতা কও? এমনে কিতা কইলো বে? পয়সা পয়সা কিছু আমারে দিবো বনি? ও যে আমি তো বাজারো গেলে এখন মুখ লুকাইয়া আটি। খেত করছি না নি? সারবার ওতার টেকা পায়, দোকানর সামনে দিয়ে যাইতে সময় একটু লুকাইয়া যাই, শরম করে। মাইনষে কয়, "ভাই লন্ডনিতে টেকা দিতে পারে না নি।" কিতা? এরে, তারে ইতা জিকাইরা কিতার লাগি? হে ইতা কিছু কইতে পারবো নি, আর হে ইতার বিরুদ্ধে মাতবো নি, তার ভাই, তার ভাইর বউ, বুঝছো নি? তারে ইতা জিকাইয়া লাভ নাই। ভাবি, ইতা কিতা মাতো? আর ভাইসাব হুনো, আমার লগে ইতা মাতিয়া লাভ নাই রে ভাই, ইতা তাইন তাইন আইলে তুমি তোমার মাতিও। যাইরাম গি আমি। ও ঘুরি ফিরি জাগা তো, ভাবি তুমি মাতো কেনে, কিন্তু আমি যেখান কইছলাম ওখানো পাইছো নি, তার লগে ইতা মাতিয়া লাভ হইতো না। ও, হে তো দেখি উল্টা জবাব দেয়। ইয়া। তার আর গান গাইবো না, তে তোমার আমার গান গাইবো নি, উল্টা দিত না, তে সুজা দিব নি। হারা জীবন ওতার লাগি নি আমি অত কষ্ট করলাম। এরে, হুনো, ইতা লইয়া আফসোস করিও না, বুঝছো নি? আর মন খারাপ করিও না, কপালো যা আছে অইব, যার কেউ নাই তার আল্লাহ আছে, বুঝছো নি? আর খালি চিন্তা করিও না, চিন্তা করলে আরো বেমার পড়বায়। আচ্ছা, বাদ দেও এটা। আও। আল্লাহ। চিন্তা করিও না, ইতা চিন্তা করিও না, চিন্তা করা বাদ দেও। আল্লাহ। ও গোলাপজান, গোলাপজান, এক ফুটা পানি দিও চাই। হারা দিন, গলাও গাই গেছে। এরে, আইছো নি তুমি? ধরো, ইয়ো, অত সময় তো ঘর বাইর করতাম। সকালেও তো চাইরটা খাইয়া গেলে, আর কোনো খবর নাই তোমার। আর আইতাম কিলাতে, খেতো লাগলে তো আর আওয়া যায় না, খেতর ধন্দাত পড়ি গেছিলাম। অউ দেখি ফুকে ধরিলিছে, বুঝছো নি কিতা? অগুন তো বিষ মারা লাগবো, বুঝছো নি? বুঝছি তো, আগে সময় করি চাইরটা খাইয়া যাইতায় নানি, না খাইলে না আবার এবার গ্যাস্ট্রিক অইবো। গ্যাস্ট্রিক তুই আর কিতা করতে হয় বাঁচলে? ঠিক আছে, অনো আইচ্ছা তারা মনে হয়। আইচ্ছো নি রে ভাই? হুনো, তুমার লগে এক মাত আছিল। ওই যাইবারও তো তুমার সময় অই যার। ভাবি, ও ভাবি, আমার বিছনা ইখান কে আনছে, কও চাই? কার অত সাহস অইছে আমার বিছনার মাঝে ঘুমানির? ও বইন, আস্তে মাত রে বইন, মাইনষে হুনবা, শরম। শামিম গুতা আইছিল, আর তুমরা নাই দেখিয়া কইছলাম তুমরার বিছনাত হুতি রইতো। তুমি আমারে জিগাইছলায় নি ভাবি একবারও? তুমি কার পারমিশনে আমার বেডো জাগা দিছো? ও বইন, মেহমান মানুষ আইছে, হুতি রইছে রে গো বইন, আমি যাইতাম, আমার মনো নাই রে বইন। বইন, চিল্লাচিল্লি করিস না রে গো বইন, আল্লাহর ওয়াস্তে মাফ করি দে, আমার ভুল অইছে রে বইন। এ, তুমি করো। যা রে ভাই, যা। বেটিয়ে চিল্লানি লাগি দিব। যা। এ রে, তুমি তো বড়। ভুল ভালা এখান করিউ লিছো। তাই তো সুন্দর করি আইয়া তুমারে কইতো পারে না নি? তুমি দেখি তাইর গেছে উল্টা আরো মাফ চাইলায়। এরে, থাক দো, মাফ চাইছি তে কিতা অইছে? আমি কিতা ছোট অই গেছি নি? তাও, তাই বিদেশির বউ, বুঝছো নি? তাইর পাওয়ার একটু বেশি থাকবো। কাম নাই মাতার, আমি তাইর লগে মাতিয়া পারমু নি, কও চাই? অত পাওয়ার দেখাইলে অইতো নায়। আমি ওই এই সংসারর লাগি কম করছি না। অউ ভাইরে আমি কুলো কাখো করি বড় করছি, বুঝছো নি কিতা? বাবা মরার পর থাকি হকলটিরে আমি আমার নিজর বাইচ্চার লাখান দেখিয়া বড় করছি। খালি তুমি খাটছো নি? আমিও তো আইয়া তারে উতুগুড়ি পাইলাম। আমি কিতা কম খাটনি খাটছি নি তার তলে, হ্যাঁ? মূল্য কিতা পাইছো? মূল্য পাইছো নি? হুনো, এক কাম করো, আমরা আগলা অই যিমু। না, না, ইতা কিতা কও তুমি, আমরা আগলাইতাম? আগলা অওয়ার দরকার নাই। সংসারো ইতা টুকটাক মাইর মার্কা অয়, বুঝছো নি? ইতা লইয়া তুমি মন খারাপ করিও না, ঠিক অই যাইবো। কইলে ইতা কান কইলো। আরে রে, আমরা আগলা অইলে অখন মাইনষে কিতা কইবো? সবতার বাদেও লন্ডনির ভাই হিসাবে তুমার একটা মূল্যায়ন আছে সমাজো, বুঝছো নি? আগলা কেনে অইতাম? তাই রাগ করছে, আসলে রাগ করিলাউক, ইতা ঠিক অই যাইবো, বুঝছো নি? আগলা অওয়ার দরকার নাই।